యేసుక్రీస్తు నామమున శుభవార్త ప్రేక్షకులకు నా యొక్క వందనములను తెలుపుకుంటున్నాను. వేదములో అనేక మంది దైవ భక్తుల యొక్క ప్రార్థన రాయబడి ఉన్నది. కానీ మొదటి దినవృత్తాంతములు 4వ అధ్యాయము 10వ వచనములో యబ్బేజు అనే వ్యక్తి యొక్క ప్రార్థన రాయబడింది. ఇది చాలా విశేషమైన ప్రార్థన, విలువైన ప్రార్థన అని మనం చూస్తున్నాం. ఈ యొక్క ప్రార్థన ఒకే ఒక వచనములో రాయబడింది. ఆ ప్రార్థనను ఆలకించి ప్రభు అతనికి ఇచ్చిన ఆ యొక్క జవాబు కూడా అదే వచనములో రాయబడింది. మొదటి దినవృత్తాంతములు 4వ అధ్యాయము 10వ వచనము. యబ్బేజు ఇశ్రాయేలీయుల దేవుని గూర్చి మొర్రపెట్టి, నీవు నన్ను నిశ్చయముగా ఆశీర్వదించి నా సరిహద్దులు విశాలపరచి నీ చెయ్యి నాకు తోడుగా ఉండ దయచేసి నాకు కీడు రాకుండా దానిలో నుండి నన్ను తప్పించుము అని ప్రార్థింపగా దేవుడు అతడు మనవి చేసిన దానిని అతనికి దయచేసెను. నా ప్రియమైన సహోదర సహోదరి, ఈ యొక్క యబ్బేజు ఎవరు? యబ్బేజు అంటే ఏమిటి? వేదన చేత నిండిన వాడు, ఫిల్డ్ విత్ సారో. నా ప్రియమైన సహోదర సహోదరి, ఈ యొక్క పేరు అతని తల్లి అతనికి ఇచ్చిందన్నమాట. 9వ వచనములో అతని తల్లి వేదన పడి ఇతని కంటినని అతని తల్లి అతనికి యబ్బేజు అని పేరు పెట్టెను. వేదనతో ఈ బిడ్డను నేను కంటిని. కానీ యబ్బేజు ఒక ప్రార్థనా వీరుడుగా అతనిని దేవుని వాక్యంలో మనం చూస్తున్నాం. అతడు ఇశ్రాయేలీల దేవునికి మొర్ర పెట్టినాడు, పిలిచినాడు. ఎందుకంటే అతడే నిజమైన దేవుడు, అతడు జీవము కలిగిన దేవుడు, ప్రార్థనను విను దేవుడు, ప్రార్థనకు బదులిచ్చు దేవుడు, ఉన్నవాడును నేను అని చెప్పిన దేవుడు. ఐ యామ్ దట్ ఐ యామ్ అని చెప్పిన దేవుడు. ఈరోజు కోట్ల కొలది దేవుళ్లకు దేవతలకు మానవులు ప్రార్థిస్తున్నారు. ఆ ప్రార్థనను వారు వినలేరు, దానికి బదులు ఇవ్వలేరన్నమాట. కానీ ఒకే ఒక దేవుడు, నిజమైన దేవుడు, ట్రూ గాడ్, లివింగ్ గాడ్, ఆల్మైటీ గాడ్, ఆ దేవునికి, పరలోకములోనున్న దేవుడు, ఆయనకు ఈ యొక్క యబ్బేజు ప్రార్థన చేశాడు. ఏమని వేడుకొన్నాడు చూడండి. నన్ను ఆశీర్వదించుము, నా సరిహద్దులను విశాలపరచుము, నీ చెయ్యి నాకు తోడుగా ఉండునుగాక, నాకు కీడు రాకుండా నన్ను దానిలో నుండి తప్పించుము. ఈ 4 కార్యములు యబ్బేజు వేడుకొన్నట్లు మనం చూస్తున్నాం. దేవుడు అతడు మనవి చేసిన దానిని అతనికి దయచేసెను. యబ్బేజ్ అంటే వేదన, సారో, దుఃఖము, వేదన. దేవుని వాక్యములో అతని తల్లి వేదనతో అతని కనెను. ప్రతి తల్లి ఒక బిడ్డను కనునప్పుడు ఎంతో వేదనతో, నొప్పితోదా బిడ్డను కంటారన్నమాట, ప్రసవిస్తారు. కానీ ఆ పుట్టిన బిడ్డను చూసిన వెంటనే వారి యొక్క దుఃఖము, వారి వేదన సంతోషముగా మారిపోతుంది. కానీ యబ్బేజుడి తల్లి ఆ పుట్టిన బిడ్డను చూసింది, కానీ ఆమె దుఃఖము ఆమెను విడవలేదు. అందుకనే ఆ బిడ్డకు వేదన, యబ్బేజ్ అని పేరు పెట్టింది. నా ప్రియమైన సహోదర సహోదరి, వేదములో ఆమె యొక్క వేదనకు, దుఃఖమునకు కారణం ఏమిటో చెప్పబడలేదు. కానీ మనము యోచించి చూసినప్పుడు, ఒకవేళ ఈ బిడ్డ ఆమె యొక్క గర్భములో ఉన్నప్పుడు ఒక భయంకరమైన దారిద్రము, అలాంటి దారిలో ఆమె నడిచి ఉండొచ్చు.
లేదా యబ్బేజుడి తండ్రిని గురించి వేదంలో ఏమీ రాయబడలేదు. కాబట్టి ఆ యొక్క తండ్రి ఆ తల్లిని, ఇతర బిడ్డల్ని విడనాడి ఎక్కడన్నా వెళ్ళిపోయి ఉండొచ్చు. నిస్సహాయులుగా వారు చేయి విడనాడబడిన వారుగా ఉండొచ్చు. లేదా తండ్రి ఆ యుద్ధంలోనో శత్రువు చేతనో చంపబడి ఆమె ఒక విధవరాలుగా ఆమె ఈ బిడ్డను కని ఉండొచ్చు. ఇంకొక కారణము మనం యోచించి చూస్తే ఆమె కుటుంబ సభ్యులు ఆమెను వెలివేసి ఉండొచ్చు. ఇంకొక కారణము, ఒకవేళ వేదనపూరితమైన వ్యాధి ఆమెకు సంభవించి ఉండొచ్చు ఈ బిడ్డ కడుపులో ఉన్నప్పుడు. నా ప్రియమైన సహోదర సహోదరి, ఆ వేదన ఆమె జీవితమును చేదుగా మార్చింది. వేదములో అనేక తల్లులను చూస్తున్నాం. వారు బిడ్డలను కనిన తరువాత ఏ విధముగా వాళ్ళ దుఃఖము సంతోషముగా మారినదని రాయబడి ఉన్నది. మొట్టమొదటిదిగా హవ్వ, ఆదికాండము 4:25. ఆదాము మరలా తన భార్యను కూడినప్పుడు ఆమె కుమారుని కని కయ్యూను చంపిన హేబేలునకు ప్రతిగా దేవుడు నాకు మరి యొక్క సంతానమును నియమించననుకొని అతనికి షేతు అని పేరు పెట్టెను. ఆ యొక్క తల్లిదండ్రులు షేతును చూచి చాలా సంతోషించినారు. ఇంకొక ఆదికాండం 5:29 లేమెక్ భూమిని యెహోవా శపించినందువలన కలిగిన మన చేతుల కష్టము విషయములోను మన పని విషయములోను ఈ కుమారుడు మనకు నెమ్మది కలుగజేయననుకొని అతనికి నోవహు అని పేరు పెట్టెను. ఆ యొక్క కుమారుని గురించి వారికి ఎంతో సంతోషము, ఆదరణ. ఈ బిడ్డ మనకు నెమ్మది కలుగజేయును అని వారు ఎదురు చూచారు. లేయా, యాకోబు యొక్క భార్య, ఆమె చూడండి, ఆమె జీవితంలో ఎంతో దుఃఖము. ఎందుకంటే లేయాను యాకోబు ప్రేమించలేదు. రెండవ భార్య అయిన రాహేలును ప్రేమించినాడు. అందువలన లేయాలో చాలా కొరత అన్నమాట. భర్త యొక్క ప్రేమ ఆమెకు దొరకలేదు. ఆదికాండము 29:35 ఆమె మరలా గర్భవతి అయి కుమారుని కని ఈసారి యెహోవాను స్తుతించెదను అనుకొని యూదా అని పేరు పెట్టెను. ఆమె మనుష్యుని నమ్ముకొని ప్రయోజనము లేదు, దేవుని స్తుతించెదను అని దేవుని వైపు చూచింది. దేవుణ్ణి ఆరాధించి స్తుతించడానికి మొదలుపెట్టింది. ఆమెకు యూదా అనే కుమారుడు పుట్టాడు. ఆమె దుఃఖము సంతోషముగా మారింది. ఐగుప్తు దేశంలో యోసేపు యొక్క భార్య ఒక బిడ్డను, మొదటి జ్యేష్ఠ పుత్రుని యోసేపుకు కనింది. ఆదికాండము 41:51 అప్పుడు యోసేపు, దేవుడు నా సమస్త బాధను, నా తండ్రి ఇంటి వారిని అందరినీ నేను మర్చిపోవునట్లు చేశానని చెప్పి తన జ్యేష్ఠ కుమారునికి మనషే అని పేరు పెట్టెను. నా యొక్క బాధను ఈ బిడ్డ మరుచున్నట్లు చేశాడు అని ఆ బిడ్డకు మనషే అని పేరు పెట్టాడు. నా ప్రియమైన సహోదర సహోదరి, కానీ వీరికందరికీ బిడ్డ పుట్టినప్పుడు వారి బాధ సంతోషముగా మారింది. కానీ యబ్బేజు తల్లికి ఆమె దుఃఖము సంతోషముగా మారలేదు. కానీ దేవునికి స్తోత్రం, యబ్బేజు ఈ యొక్క దుఃఖములో నుండి బయటికి రావడానికి అతడు తీర్మానించినాడు. తన తల్లి వలె ఆ దుఃఖములో మునిగిపోవడము అతడు ఇష్టపడలేదు. ఏం చేశాడు? నేను దేవాది దేవుని దగ్గరికి వచ్చేదను, రాజాది రాజు, ఇశ్రాయేలీల దేవుడు, ప్రార్థనను విను దేవుడు, సర్వశక్తిమంతుడు, నేను ఆయన యొద్దకు వచ్చేదను, ఆయన నన్ను ఆశీర్వదిస్తాడు, నేనెందుకు దుఃఖపడాలి?
నేనెందుకు ఈ కన్నీటి దారిలో నడవాలి? నేనెందుకు ఇంత గొప్ప దేవుడు ప్రార్థనను విని ఆ యొక్క ప్రార్థనకు బదులిచ్చు దేవుడు ఉన్నప్పుడు నేనెందుకు దుఃఖములో మునిగిపోవాలి? నా ప్రభువు ప్రేమ కలిగిన దేవుడు, ఎంతో కారుణ్యము కలిగిన దేవుడు. నా యొక్క దుఃఖమును ఆయన, నా హృదయంలోనున్న భారమును ఎరిగి ఉన్న దేవుడు. విరిగి నలిగిన హృదయములను ఆయన ఎడబాయని దేవుడు. ఈ ప్రభు దగ్గరికి నేను వెళ్ళెదను, ఆయన నామమున నేను ప్రార్థించెదను. ఎలియా, హిజ్కియా, హన్నా వాళ్ళందరూ ఈ దేవునికి ప్రార్థన చేసి బదులు పొందారు కదా. ఎలియా కూడా ప్రార్థించినాడు. ఎంతో భయంకరమైన కష్టము, భయంకరమైన ఒక పరిస్థితిలో ఏ విధముగా దేవుడు ఎలియాకు విడుదల ఇచ్చినాడు. 1 రాజులు 18:37 యెహోవా నా ప్రార్థన ఆలకించుము, యెహోవావైన నీవే దేవుడవై ఉన్నావనియు, నీవు వారి హృదయములను నీ తట్టుకు తిరుగచేయుదువనియు ఈ జనులకు తెలియనట్లుగా నా ప్రార్థన అంగీకరించుము. అతడు ఈలాగున ప్రార్థన చేయుచుండగా యెహోవా అగ్ని దిగి దహన బలి పశువును, కట్టెలను, రాళ్లను, బుగ్గిని దహించి కందకమందున్న నీళ్లను ఆరిపోజేసెను. ఎలియా యొక్క ప్రార్థన. హిజ్కియా ప్రార్థించినాడు. ప్రభువు యెషయా 38:1 ఆ దినములలో హిజ్కియాకు మరణకరమైన రోగము కలుగగా యెషయా ప్రవక్త అతని యొద్దకు వచ్చి, నీవు మరణమవుచున్నావు, బ్రతుకోవు కనుక నీ ఇల్లు చక్కు పెట్టుకొనుమని యెహోవా సెలవిచ్చుచున్నాడు అని చెప్పగా అతడు తన ముఖమును గోడ తట్టు త్రిప్పుకొని, యెహోవా యథార్థ హృదయుడై సత్యముతో నీ సన్నిధిని నేనెట్లు నడుచుకుంటునో, నీ దృష్టికి అనుకూలముగా సమస్తమును నేనెట్లు జరిగించుతునో కృపతో జ్ఞాపకము చేసుకొనమని హిజ్కియా కన్నీళ్లు విడుచుచు యెహోవాకు ప్రార్థింపగా, యెహోవా నీవు కన్నీళ్లు విడుచుట చూచి తిని నీ ప్రార్థనను అంగీకరించి తిని ఇంకా 15 సంవత్సరములు ఆయుష్ నీకిచ్చేదను. నా ప్రియమైన సహోదర సహోదరి, యబ్బేజు ఈ ప్రార్థనలను తెలుసుకొని వీరికి బదులిచ్చిన దేవుడు నాకు కూడా ఇస్తాడు, నా దుఃఖమును బాపుతాడు, నాకు మళ్ళీ సంతోషమును అనుగ్రహిస్తాడని తన్ను తాను దేవునికి సమర్పించుకున్నాడు. మనము ప్రార్థించదాం. మా ప్రేమ కలిగిన తండ్రి, కారుణ్యము కలిగిన దేవుడు మీరు ప్రభువా. యేసయ్యా, యబ్బేజు యొక్క ప్రార్థనను విని అతని దుఃఖమును మార్చడానికి మీరు ప్రభువా మీ యొక్క శక్తిని ఆ బిడ్డ పైన దింపినారే, మీకు స్తోత్రం తండ్రి. ప్రేక్షకులలో కూడా ఎలాంటి భారములతో, కష్టములతో, వేదనలతో మీ పాదముల దగ్గర వచ్చినారు, ప్రతి ఒక్కరిని మీరు కరుణించమని వేడుకుంటున్నారు. నిన్న నేడు ఎల్లప్పుడూ ఒకే రీతిగా ఉన్న దేవుడు, మారని దేవుడు. మా యొక్క ప్రార్థనలను కూడా విని మా దుఃఖమును సంతోషముగా మార్చగలిగిన దేవుడు. మీ యొక్క ఆత్మను ప్రోక్షించండి, మీ బిడల భారమును తీసివేయండి, సమాధానమును, సంతోషమును వారికి అనుగ్రహించండి. యేసుక్రీస్తు నామమున ప్రార్థిస్తున్నాము తండ్రి, ఆమేన్.